ভাইয়াইন, আমার মসলকর এক মুসলমান ভাইয়াইন্তে যদি কষ্ট পাইন, আল্লার ওয়াস্তে আমি মাফ চাই। এর বাদেও আমি আন্তরিকভাবে দুঃখিত। আল্লার ওয়াস্তে আমার ই কথায় কুনু ভাইয়ে মনো কষ্ট নেইন না, একটু স্লিপ অইছে, কিন্তু বেইমানি মিছা মাতর ইনো কিচ্ছু নাই, কারণ চেষ্টা করি যতদূর জানিয়া কওয়ার। এর বাদেও তো ভাই আমি মানুষ, মাতউক্কা চাইন। এর বাদেও তো আমি মানুষ। আমি অন্য টেবিলো বইয়া প্রমাণ সহ কইমু, বাংলাদেশর বউত বড় বড় আলিম অকলে ডাইরেক্ট মিছা মাত নায়, বেইমানি মাতের, ইগুর কুনু শয়তানেও বিশ্বাস করতো নায়, এর বাদেও ইগুরে মাততো নায়। বেটায় উঠিয়া কর আমি নাসাত গেছি, আরোগে উঠিয়া কর আমি রকেট ছুড়ছি, আরোগে উঠিয়া কর বেটা কিতা ট্রাম্পে দাওয়াত দিছিল, হে বেটা গেছে না। আচ্ছা, কও চাইন, মাতার তো এটা জয়, ইতা মিছা মাত না। আব্দুল আহাদে তো যেখান কইছি, ইখান নুরুল কুরআন বার করো, নুরুল কুরআন বার করো, তফসিরে নুরুল কুরআন বার করো, সূরা বাকারার তফসিরর হাশিয়া বায়দি ই ঘটনা ইখান লন্ডনর প্রথম মসজিদ নির্মাণ বার করিয়া দেখিলাও আছে না। নামটা কইতে একটু স্লিপ অইছে, যে সূচনা ফুলতলি ছাবর কইলিছি। কইতাম আছিল, হউ আল্লার অলির নাম আইছে বুলি। কত জাতর মিছা মাত আমরার ওয়াজ অকলো চলের, ইতা কেউ ধরে না। আমি আল্লার শুকরিয়া আদায় করি, এমনতে ভালা অইছে। মানে আমার ভাইয়াইন্তে আমারে মায়া করইন গতিকে আইজ 3 দিন ধরি আমি London, America, Dubai, Saudi কত ফোন রিসিভ করছি। আমি যেইনু ফোন করছি, কই, "ভাই, ধন্যবাদ আপনারে যে আমার এক ভাই আছইন গতিকে।" বিশেষ করি আমরার বিদেশি বন্ধু অকলর আমরাদি একটা গৌরব আছে। আমার সিলেটর ভিতরে আমারে সব মসলকর মানষে মাশাআল্লাহ মায়া করইন, ইখান আমি বিশ্বাস করি। কারণ আমার জানা মতো আইজ পর্যন্ত আমি কুনুদিন ভন্ডামি কুনু জিনিসর লগে আমি ধরছি না, বরং ভন্ড অকলর বিরুদ্ধে আল্লাহ সাক্ষী রাখিয়া কউক্কা, সুদ, ঘুষ, বেপরদামি, গায়ে হলুদ, বেইজ্জতি, খবিছি, ভন্ডামি, গান বাজনা, গাঞ্জার টান, মদর টান, ইতার বিরুদ্ধে কউক্কা আল্লাহ সাক্ষী রাখি, আমি মাততে কুনুগুরে কুনুদিন ডরাইয়া মাতিছি নি? আল্লাহ সাক্ষী রাখি জুরে কউক্কা, ডরাইয়া মাতিছি নি? বউত মেছাবে মাততা না কেনে বুলে বাদে দাওয়াত আইতো। আমি কই, আমার আছেও কিতা রে ভাই, যাইতেও কিতা? আমি তো ফকির বেটা, আমার কিচ্ছু নাই এমনি। আমার মূলতেও কিচ্ছু নাই, তার দায়িত্ব। যারা ওয়াজ করে, এরা খুব সতর্ক। এর বাদেও মানুষ হিসাবে মানষর ভুল অওয়াটা স্বাভাবিক। আল্লার ওয়াস্তে মাতউক্কা। ভুল অওয়াটা কিতা? স্বাভাবিক। তবে ইলা জাক্কাস মিছা বেইমানি পাইতা নায়। আইজ 3 দিন ধরি আমার উপরে এমন তুফান আরম্ভ অইছে। এক কথার মাঝে সামান্য স্লিপিং অইছে, সামান্য এক জোড়া উল্টা পাল্টা অইছে। এক অলি আল্লার কথা কইতাম, আর এক অলি আল্লার কথা কইছি, হয়তো ইতা লইয়া আপনারাও জানইন, খালি সারা দুনিয়াত যখন জানা জানি। লন্ডনর একটা ইতিহাস কইতে গিয়া, হুনছইন না নি? মিডিয়ার ভাইয়াইন তো অখান হুনিয়া রাখিও, তুমি তাইন তো এমনে সবটা ছাড়ো। পারলে আমার যে ভাইয়াইন আইজকে আমার কারণে লজ্জা পাইরা, এরারেও আমার অনুরোধ। মানুষ হিসাবে মানষর ভুল অইতে পারে, আমি কইতাম না যে আমার ভুল অইছে না, অইছে। তবে রে ভাই, ইনো মিছার কিচ্ছু না, বেইমানির কিচ্ছু না, একটু উল্টা পাল্টা অইছে। কইতাম এক অলি আল্লার নাম, কইছি আরেক অলি আল্লার। লন্ডনর ইতিহাস বার করিয়া দেখো, লন্ডনর জমিনো সর্বপ্রথম মসজিদর সূচনা এমনে অইছে না। অখান লক্ষ্য করউক্কা বালা। লন্ডনর জমিনো মসজিদর সূচনা অইছে আল্লার এক বন্দা, আল্লার এক ওলির কেরামতির উছিলায়। তৎকালীন প্রধানমন্ত্রী যে ভিক্টোরিয়া, যে প্রধানমন্ত্রী আছলা, হউ প্রধানমন্ত্রীর সন্তান অইরা না, আল্লার এক ওলি, তার নাম অইলো হজরত ফজলে রহমান। আল্লার এক ওলি আছলা, এই ফজলে রহমান মুরাদাবাদী যে আল্লার ওলি, এন গেছে মানুষ পাঠাইছলা, পাঠানির বাদে আল্লার ওলিয়ে বাতাসা পড়িয়া দিছলা, আর কিছু আমল বাতাইয়া দিয়া কইছলা যে আল্লায় তানরে সন্তান দিবো, কইও তাইন লন্ডনর জমিনো আজান একামতর ব্যবস্থা করিয়া দিতা। বালা করি লক্ষ্য করউক্কা। তাইলে সূচনা অইলো হেই ওলি আল্লার উছিলায়। মৌলানা মরহুম মুজিবুর রহমান বাদেশ্বরী হুজুর, আপনারা নাম হুনছইন, হুজুরর একটা ওয়াজ তনে আমি সরাসরি হুনছি। হুজুরে কইছইন যে ফুলতলি ছাবর উছিলায় লন্ডন এক সময় এক বাচ্চা অইছিল, লন্ডনর প্রধানমন্ত্রী যে সময় আছলা, এন প্রধানমন্ত্রীর ঘনিষ্ঠ একজন মহিলা, এন সন্তান অইন না, যখন আল্লার ওলির শরণাপন্ন অইছইন, তখন বাচ্চা অইছিল। শেষ পর্যন্ত আল্লার ওলির এই কেরামতির জোরে কেন্দ্র করিয়া আল্লার বান্দিয়ে একটা মসজিদর ব্যবস্থা করিয়া দিছলা। আমি বাদেশ্বরী হুজুরর জবান তনে ই কথাখান আমি হুনছি। যদি ভাই আমার ইখান একটু উল্টা অইয়াও থাকে, মানুষ হিসাবে তো আমার ভুল অইতে পারে, আমার ই কথার কারণে যদি আমার কুনু ভাই লজ্জিত অইন, আমি আল্লার ওয়াস্তে দোয়া চাই, মাফ চাই। তবে ই কথাখান সত্য যে আল্লার ওলির কেরামতির উছিলায় লন্ডনর জমিনো মসজিদর সূচনা। সুবহানাল্লাহ। আমার পীর মুর্শিদ ফুলতলি সাব যদিও বাদে অইন, ইখান স্বীকার করতা পারবানি যে ফুলতলি সাবর উছিলায় ইলা জমিনো বউত কিছু অইছে না অইছে না? আল্লার ওয়াস্তে মাতউক্কা। ফুলতলি সাবর উছিলায় লন্ডন, আমেরিকা, পাকিস্তান, বাংলাদেশ, ইন্ডিয়া, যত দেশ, অন্ততপক্ষে বহু দেশো, অনেক দেশো ফুলতলি সাবর উছিলায়, আল্লার ওলির উছিলায় বউত মসজিদ মাদ্রাসা আল্লার ওলির উছিলায় অইছে না অইছে না? আল্লার ওয়াস্তে মাতউক্কা, অইছে না অইছে না? আপনারা যদি কুনুদিন যাইন, আমার ই উস্তাদ এখনো জিন্দা আছে। বাড়ি অইলো নোয়াখালীর, বর্তমান নোয়াখালী জেলার কবিরহাট থানার সুন্দলপুর গ্রাম। ই উস্তাদ আমারও উস্তাদ, আমার মারও উস্তাদ, মৌলানা মুজিবুল হক সাব, নোয়াখালী। মাত বুঝাইতে পারি নি? ফুলতলি সাব কিবলা আমরার পীর মুর্শিদর খলিফা অকলর মাজর একজন, মুজাজ অকলর একজন। আমি গুনাগার ই জাগাত দুইবার গেছি, সম্ভবত 2000, আমার ডেটটা পুরা মনো নাই, 2000, 2001 অইবো। আমি দারুল কেরাত পড়াইছি গিয়া ই মাদ্রাসাত। স্বপ্ন যুগে একদিন তাইন দেখইন, ই জাগাত একটা মাজার আছে, শাহজালাল সাবর লগর এক অলি আল্লাহ, এর নাম অইলো হজরত সমুদ্র শাহ রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ। মাত বুঝরানি? এই সমুদ্র শাহর মাজারর লগে লাগাইয়াউ অইলো হুজুরর বাড়ি। ই হুজুরর এক ছাত্র, হেইন আমরার উস্তাদ, বর্তমান গোলাপগঞ্জ থানার বাদেশ্বরর মীরগঞ্জ মাদ্রাসার শিক্ষক বর্তমানে মৌলানা আব্দুর রব সাব। একদিন পাইলে জিকাইন, তাইন আমার উস্তাদ। হুজুরর বাড়ির লগে লাগাইয়াউ অইলো হজরত সমুদ্র শাহ রহমতুল্লাহ আলাইহির মাজার। একদিন মুজিবুল হক হুজুরে স্বপ্নে দেখইন, 79 ইংরেজির কথা কইয়ার, স্বপ্নে দেখইন যে আল্লার অলির মাজারর কিনারাত কিছু গাঞ্জাখুর অকলে বইয়া গাঞ্জা খাইরা। তান ভিতরে বড় কষ্ট। অউ সময় তাইন স্বপ্নে দেখইন যে স্বপ্ন যুগে আমরার পীর মুর্শিদ ফুলতলি সাব কিবলা গাড়ি মারিয়া, কার চড়িয়া, নিজে ড্রাইভিং করিয়া সাব গিয়া লামছইন। লামার বাদে তাইন সাবর গেছে ভাঙ্গিয়া কইছইন যে, "সাব, আল্লার অলির কান্দাত তারা অতা করে।" অউ সময় আল্লার অলি আমরার পীর মুর্শিদ ফুলতলি সাব কিবলায় স্বপ্ন যুগে এখান ইট আতো লইয়া কইলা, "বা অউ ইট অখান অউ জাগাত জো করিলাও, আমি তুমার একটা মাদ্রাসা প্রতিষ্ঠা করিয়া দিয়া গেলাম।" মাতখান বুঝরানি? আপনারা যদি বাদেশ্বরর কুনু ভাই থাকইন, আবুল হাসনাত ভাই বাদেশ্বরর সাফুতলা লাইব্রেরির মালিক, তান লেখা ফুলতলি সাবর কেরামত বইর মাঝে আমার অখান আশা করি পাইলিবা, মিলাইয়া দেখলে আমি যে কথা কই। যখন আল্লার অলিয়ে স্বপ্ন, আল্লার বন্দায় স্বপ্ন দেখলা যে ফুলতলি সাবে স্বপ্নে তানরে এখান মাদ্রাসার ইটর ইয়ান দিয়া দিছে। এক 3 বছর বাদে ফুলতলি সাবে, না 2 বছর বাদে ফুলতলি সাবে এক ওয়াজো মুজিবুল হক হুজুরে কইলা, "বা, নোয়াখালীত যাইবার ব্যবস্থা করো।" সুবহানাল্লাহ। মুর্শিদে মুরিদরে কইরা, "বা, তুমার দেশো যাইবার ব্যবস্থা করো।" হুজুরে তান দেশর মানষর লগে নোয়াখালীত যাইবার ব্যবস্থা করিয়া, ই সময় তান দেশর মানষে মাহফিলর লাগি বড় এক আলিম দাওয়াত দিলাইছইন তাইন তাইন। আর ই বছর সাবরে নিলা না। মুজিবুল হক হুজুরে মনে মনে কইলা যে, "যাক, অন্তত কে সাবরে নিলে তো 5000 গু টেকা আইতাম, ইগুনতা বাঁচি।" কয়েকদিন বাদে হঠাৎ করি আন্দাজে তান ঘরো আগুন ধরিয়া সারা জ্বলিয়া ছাই অইগেছে। এর বাদে একদিন সাবর গেছে আইলা, সাবর লগে দেখা করলা, সালাম করলা, ওয়াজর দাওয়াত দিলা যে, "সাব, হনো আপনে যাইতা?" অউ সময় সাবরে চাইছলা কইতা যে, "আমার ঘর জ্বলি গেছে।" সাবে উঠিয়া কইলা, "ইতা কওয়া লাগতো নায়, রাখি দে।" গেলা ওয়াজো, যাওয়ার বাদে হউ জাগাত সাবে গিয়া কইলা, "বা, একটা মাদ্রাসা তো কইছলাম বানাই।" সাব কিবলা যে জাগাত তানরে হুকুম করলা গাত কুদার লাগি, অউ মুজিবুল হক হুজুরে কইন যে 3 বছর আগে স্বপ্নে যেন সাবে আমারে ইট দিয়া ইয়ান দিয়া দিছলা, আল্লাহর কসম, আমি 3 বছর বাদে যখন ইয়ান দেওয়াত গেছি, হউ ইট অখান আমি পাইছি। ইলা কত কেরামত নিতা আপনে সাব কিবলা। আল্লাহর ওলি অকলর কথা অস্বীকার করে। এর বাদেও আমি আন্তরিকভাবে দুঃখিত। আল্লাহর ওয়াস্তে আমার ই কথায় কুনু ভাইয়ে মনো কষ্ট নেইন না, যে একটু স্লিপ অইছে, কিন্তু বেইমানি মিছা মাতর ইনো কিচ্ছু নাই, কারণ চেষ্টা করি যতদূর জানিয়া কওয়ার। এর বাদেও তো ভাই আমি মানুষ, মাতউক্কা চাইন। এর বাদেও তো আমি মানুষ। আমি অন্য টেবিলো বইয়া প্রমাণ সহ কইমু, বাংলাদেশর বউত বড় বড় আলিম অকলে ডাইরেক্ট মিছা মাত নায়, বেইমানি মাতের, ইগুর কুনু শয়তানেও বিশ্বাস করতো নায়, এর বাদেও ইগুরে মাততো নায়। বেটায় উঠিয়া কর আমি নাসাত গেছি, আরোগে উঠিয়া কর আমি রকেট ছুড়ছি, আরোগে উঠিয়া কর বেটা কিতা ট্রাম্পে দাওয়াত দিছিল, হে বেটা গেছে না। আচ্ছা, কও চাইন, মাতার তো এটা জয়, ইতা মিছা মাত না। আব্দুল আহাদে তো যেখান কইছি, ইখান নুরুল কুরআন বার করো, নুরুল কুরআন বার করো, তফসিরে নুরুল কুরআন বার করো, সূরা বাকারার তফসিরর হাশিয়াবায় দি ই ঘটনা, ইখান লন্ডনর প্রথম মসজিদ নির্মাণ বার করিয়া দেখিলাও আছে না। নামটা কইতে একটু স্লিপ অইছে, যে সূচনা ফুলতলি সাবর কইলিছি। কইতাম আছিল, হউ আল্লাহর ওলির নাম আইছে বুলে। কিন্তু ফুলতলি সাবর উছিলায় একটা মসজিদ অইছে, ইখানো স্বীকার আইতে অইবো। আলহামদুলিল্লাহ। আমার কথা আন পরিষ্কার অইছে নি ভাই? কত জাতর মিছা মাত আমরার ওয়াজ অকলো চলের, ইতা কেউ ধরে না। আমি আল্লাহ শুকরিয়া আদায় করি, এমন তে ভালা অইছে। না, আমার ভাইয়াইন যে আমারে মায়া করইন গতিকে আইজ 3 দিন ধরি আমি London, America, Dubai, Saudi কত ফোন রিসিভ করছি। আমি যেইনু ফোন করছি, কই, "ভাই, ধন্যবাদ আপনারে যে আমার এক ভাই আছইন গতিকে।" বিশেষ করি আমরা বিদেশি বন্ধু অকলর আমরা দি একটা গৌরব আছে, না কিতা সাব? আর আপনারা অন্তত পক্ষে আমার সাব কিবলার উছিলায় আমার সিলেটর ভিতরে আমারে সব মসলকর মানষে মাশাআল্লাহ মায়া করইন, ইখান আমি বিশ্বাস করি। কারণ আমার জানা মতো আইজ পর্যন্ত আমি কুনুদিন ভন্ডামি কুনু জিনিসর লগে আমি ধরছি না, বরং ভন্ড অকলর বিরুদ্ধে আল্লাহ সাক্ষী রাখিয়া কউক্কা, সুদ, ঘুষ, বেপরদামি, গায়ে হলুদ, বেইজ্জতি, খবিছি, ভন্ডামি, গান বাজনা, গাঞ্জার টান, মদর টান, ইতার বিরুদ্ধে কউক্কা আল্লাহ সাক্ষী রাখি, আমি মাততে কুনুগুরে কুনুদিন ডরাইয়া মাতিছি নি? আল্লাহ সাক্ষী রাখি জুরে কউক্কা, ডরাইয়া মাতিছি নি? বউত মেসাবে মাততা না কেনে বুলে বাদে দাওয়াত আইতো। আমি কই, আমার আছেও কিতা রে ভাই, যাইতেও কিতা? আমি তো ফকির বেটা, আমার কিচ্ছু নাই এমনি। আমার মূলতেও কিচ্ছু নাই, তে আর যাইতেও কিতা? যা দিছে একমাত্র আমার পীর মুর্শিদ আর আমার মা বাপর উছিলা আল্লায় আমারে দিছে। আমি তো প্রায় ওয়াজও কই যে আমি ওয়াজ শিখছি, আমার সাব কিবলার আধা মিনিটর এক দোয়ায় আল্লায় আমারে ওয়াইজ বানাইছে। সুবহানাল্লাহ। আমি জীবনে ইখান আমার এক গৌরব, আমারে সাতবার আল্লায় মক্কা মদিনাত নেওয়াইছে, আমার সাব কিবলার 1 মিনিটর এক দোয়ায় আল্লায় আমার রাস্তা করিয়া দিছে। খোদার কসম, 100টা টেকা দিতাম, 100 টেকা যাবর আতো অইতাম, নিজর পকেটো আছিল না, অলা দিন আমার গেছে। আমি এক মুরব্বি টাইন তনে নিয়া সাবর আতো 100টা টেকা দিয়া দোয়া চাইছলাম যে, "সাব, আমার লাগি দোয়া করো।" আল্লাহর ওলিয়ে দোয়া করছে, অউ দিন তনে আল্লায় আমার মক্কা মদিনার রাস্তা খুলিয়া দিলাইছে। আমার আছে কিতা রে ভাই, যাইতো কিতা? আমার তো মূলতেও কিচ্ছু নাই। কিন্তু এর বাদে একটা গৌরব আছে, আমরা যে রাস্তাত আছি, হকর উপরে আছি। আল্লাহর ওয়াস্তে আত তুলিয়া কউক্কা, ঠিক নি না ঠিক না? জুরে কউক্কা, ঠিক নি না ঠিক না? আমার ই কথায় যদি আমার ভাইয়াইন, আমার মসলকর এক মুসলমান ভাইয়াইন্তে যদি কষ্ট পাইন, আল্লাহর ওয়াস্তে আমি মাফ চাই, তবে ইখান তারে অউ লাইটে বুঝাইন জানি যে আব্দুল আহাদে বেইমানি মাতছে না, মিছা মাতছে না। অখান আর কি, আল্লাহর ওলির কথা আইতো আছিল 2 লম্বরে, আইছে 1 লম্বরে। আমার কথা আন পরিষ্কার নি সাব? খুব দুঃখ লাগে ইতা।